ดาคุ้มครอง เจ้า เจ้า สาธุเจ้า เอ้า เจริญปอน แม่รองบ้านดอนไฟ เจ้า ใค่ได้หมาไปเลี้ยงก่อ เจ้ามายัง ใส่อยู่ปู๊นก่อน เฮาไปเจอใก้ๆ อะ อินดูอะ โอ้ ตวยก้นมา อี้แม่เอ้ย อย่างแต่ว่ากับหมูกับหมานี่ แม่ว่าหิวอะนะ โดนตวยก้นนะ มันฮู้จะใดว่าเฮาฮักหมา โอ้โห เออ กิ๋นน้ำพันอยู่นี่ โอ้ ทำนะ จะไปแต๊ ไปไก๋ฮ้ายนะ เออ ฝนตกก็ปู๊นนะ ปู๊นนะ ตกกะแม่ ฝนตกวันค่ำอะวันเนี้ย เป๋นช่วง ๆ ลำปางก็วันนี้นั่นน่ะ บ้านแม่ตกนะ เจ้า ดีละ ดีละ เดี๋ยวก็ได้กิ๋นเห็ดถอบอะเนาะ แห้งฮ้าย ก่ำลังอาจจะหันตกวันนี้ ตกน้อยนึ่งอะวันนี้นะ เจ้าแม่ ก่ำลังจะเย็นน้อยเจ้า วันน่ะ วันฮ้อน เจ้า แม่ก็ไปวัดวันก่อนได้ 2-3 วัน 3 วันเนี่ย ก็บอกตังหลุมศาลา อ๋อ มันได้นะ อาจ๋ารย์เนี่ย ก๋านติ๊กๆ เออ ก็ว่ามันบ่แล้วเนาะ คุณแม่มีมาแต่ก็บอกขึ้นนำสุด สุดตังเหนือตังใต้นะ สุดตังตะวันตก คุณยังมีบ่แล้วเตี้ย เจ้าแม่ เจ้า ขอบคุณแม่เน่อ ขอบคุณอี่แม่เน่อ เจ้า ปี้น้องบ้านใหม่ดอนไฟเนาะ เจ้า น้องบ้านใหม่กู้คน กู้คู่ กู้คนเน่อ เจ้า สาธุ เจ้า สาธุเจ้า เจ้า เจริญปอนแม่น้อย แม่น้อยทาอาสา แม่ฟังอยู่เน่อ เจ้า แม่ฟังอยู่ จ้า ฟังอยู่ ฮู้แล้ว ฟังอยู่ ฟังอยู่ แม่ฮู้แล้ว ฟังอยู่ วันนี้แม่ไป นี่นะ แม่ไปเข้าทรง แล้ววันพูกแม่ได้ไปหาหมอ เจ้า ดีแล้ว ดีแล้ว เจ้า สาธุเน่อแม่เน่อ เอา เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ สาธุจ้า บุญฮักษา บุญฮักษา เจริญปอน แม่แก้วกาดโป่ง อี่แม่อีกคน เจ้า แม่ฟังอยู่เด้อลูกเด้อ ใค่ได้หมาไปเลี้ยงก่อ เอามาจ้ะ มาได้กะ อินดูอะ ถ้าอยู่เต๋มลำปาง อย่าบอกเขาไปฮับ ไปไหว้สุนทรมุนีอะ อินดูสายต๋ามัน เออ เอากาดตั๋วเอง ยังเอา เอาหมามาเลี้ยง เออ กาดเดินทางมันก็เขาก็จะหิวอะ เออ นั่นกะ ตั๋วอัน ฉัน คนอีน้องนั่นอัน ถ้าจะว่า เอ๊ะ ใจ๋ก้า ถ้าบ่ใจ๋หมาเปิ้นไปซื้อหื้อหยังบ่ฮู้เนาะ ซื้อลูกชิ้นหื้อตึง 100 ก่อนนะ ดูมัน เจ้า ขอบคุณนะแม่เน่อ ฮับสายแม่สมบูรณ์ก่อนเน่อ เจ้า ปันกั๋นคนน้อย เจ้า แม่ ปันกั๋นคนน้อย ปันกั๋นคนน้อย แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า โอ้โห แม่ได้ยินแล้วยังมา อินดูไห้ ดูแม่หันสายต๋ามันแล้วเจ็บปวดปะทุก อ้อนวอนจ้วยหนูจีม ขอไปตวยจีม เอียกอะ เปิ้นจะว่านะ น่า น่า ใจ๋ของเขานะ ใจ๋ของเขาอะ เขามีตี้เปิ้งอะ กึ๊ดว่าอยู่ตวยเฮาจะปลอดภัยแอ่เนาะ มันมีใผรังแกอี้น่ะ ตวยก้นเฮา หมาก็บ่เยียะหยังมัน หมาหมู่อื่นหันมันตวยก้นก็บ่เยียะ มันก็เหมือน เออ มันก็เลยปลอดภัยอะ เยียะอย่างใดอะเนาะ เออ ลุงแม่ปลอดภัยก็ดีละ สาธุ สาธุ ขอบคุณนะแม่นะ เจ้า อ่ะ ปันกั๋นคนน้อยกับแม่บุญนักก่อนแม่ อ่ะ แม่บุญนัก วุฒิเดช เจ้า เจริญปอนแม่ เจ้า ไหว้สาเจ้า พระเจ้า เจ้า จะได้ผ่องเดียวเนี่ย อยู่ไหนละเจ้า อยู่อำเภอสิเกา อำเภอสิเกา จังหวัดตรังนี่แม่ โอ้ อำเภอสิเกา ถ้าบ่เดินก็บ่ฮู้ว่ามีอำเภอนี่อะ โอ้ วัดร่มเจริญ สุขภาพเด้อ เจ้าแม่ เออ เจ้า อยู่ดีมีสุขเด้อ เปิ้นมีหยังเรื่องเกิด เจ้า เงินเจริญ เจ้า รักษาสุขภาพเป๋นห่วง สาธุ สาธุ อาจารย์ ขอบคุณ เจ้า ขอบคุณเจ้าแม่ อ่ะ แม่น้อยอุตุดี บ้านไฮ่นาน้อย เจ้า แม่ฟังอยู่เน่อ เจ้า โอ้ย แม่เอ็นดูตี้ว่า ตุ๊ลุงว่าอันหยังก่อ หมาล่ะ หมาเนี่ยแม่ลูกเนาะ ก็อินดูเนี่ย โอ้ย แม่ ถ้าเป๋นตังลำปางตังภาคเหนือนี่จะหื้อเขาฮับมันไปเหีย แม่นน่ะ ผ่อแล้วมันมีตี้เปิ้งอะ แม่นเนาะ มันมีตี้เปิ้ง เดี๋ยวนี้มันก็ แม่นน่ะ ปะเวิดปะเวิดอยู่ตังใดบ่ฮู้ อินดูชีวิตเขาเนาะ เกิดเป๋นหมา แต่เขาก็ไปก่ำ ตวยไปก่ำได้ ได้อะ เออ นั่นกะ ได้อะ ถ้าเฮาเดิน ถ้าเฮาบันขึ้นรถหนีมัน เฮาเดินนี่มันก็ตวยคนสุดปิ๊ดอะ ไอ้แม่ เออ จ๋ำเป๋นหนี มันเป๋นสิ่งงาม ได้กิ๋นขาบนั่นน่ะ มันอิ่มอะ อิ่ม อิ่ม แต่มันตวยตั้งแต่มันบ่ได้กิ๋นแล้วอะ เจ้า มันตวยตั้งแต่มันบ่ได้กิ๋น แต่เฮาหันว่ามันหิวอี้นะ เฮาก็ อย่างน้อยเฮาก็ ถ้ามันอิ่มแล้วเฮาก็บ่ฮู้สึกผิดอะ เฮาได้หื้อมันพ่องละอี้เนาะ อย่างน้อยมันก็อยู่ไปแหมหลายวันเองอะ มันได้กิ๋นพ่องละ เจ้า เดี๋ยวก็อยู่ในหมู่ก็อยู่ปลอดภัยอยู่ก็ห้าม เออ เดี๋ยวนี้นะ เนาะ มันก็คงมีบุญของมันเถอะเนาะ เจ้า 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 สาธุนะแม่นะ เจ้า ฝนตกก่อตุ๊ลุงปุ้น ตกแม่ ตกเจ้า อ๋อ นี่มันลำปางตกหน้อยเดียว จ้ะ ตังเพจตกหนักหน่อยแม่ เจ้า สาธุเนอะแม่เนอะ บุญรักษาเจ้า เจ้า เป๋นก๋ำลังใจ๋เนอะ ตุ๊ลุงเนอะ เจ้า เจ้า ปลอดภัยเนอะ จ้า อ้าว เมืองมาล่า แม่ฟอง แม่ฟอง บ้านนาน้ำมัน เจ้า โอ้ ฝนตกแล้วตังปุ้นล่ะ ตก อี่แม่ เห็ดถอบออกแน่นหนาเพ่ สาธุ สาธุเด้อ อันนี้หมาแต่เกิดไปเป๋นหมา มาเจอคนใจ๋บุญ เออ อินดูมันตะ เออ จ้ะ เอ๊ะ ก็แปลกฮอ อี่แม่ฮอ มันแทนตี้จะกั๋วกะ มันล่นตวยก้นเนี่ย เฮาบ่ใจ้ฮู้จักมัน เพราะว่ามันก็หิวเนาะ ก็ยังว่าแล้วกัน ตี้เปิ้นว่า หมอนั่นมันเกิดเป๋นหนูกะ เป๋นหมากะ หยังฮู้จัก น่ะกะ โอ้ นั่น เปิ้นมาตวยหาตี้ต๋นบุญกะ โอ้ น่ะ ต๋นบุญละแหแน่ ต๋นบุญเอาไปตวยบ่ได้ แต่แล้วนั่นก็ไปกับมันเนาะ มาปะ ได้กิ๋นก็ได้กิ๋นนะ เวลามันปะก็บ่ได้กิ๋นเนาะ เออ นะ เอาหื้อมันกิ๋นแล้วก็ไอ้เปาะเนาะ เจ้า โอ้ เดี๋ยวอยู่ตังใด อยู่อันเพ่ อำเภอสิเกา จังหวัดตรังเพ่แม่ อ๋อ วันพูกก็เข้าไปกระบี่ละ นั่นน่ะ ขอให้เดินทางปลอดภัยเนอะ สาธุแม่ สาธุ นั่นน่ะ นั่นน่ะ เออ ได้อู้ ได้อยู่ ได้อยู่ดีนอนดีอีกอะ เออ ได้สบายใจ๋อะ เจ้า สาธุนะ เอ้า ปันกั๋นคนน้อยกับเบอร์นี้ก่อน 4135 นมัสการ เจ้า อาจ๋ารย์ เจ้า ฝาแมวฝนก่ำลังตกแท้ โอ้ อี่ป้อ ฝาแมวล่ะ ครับผม เออ ฝนก่ำลังตกเนาะ อันฝาแมวนี่บ่ได้กลับไปแอ่วแหมสักกำอะ เรื่องโรงเรียนว่าอย่างใดกั๋นบ่ฮู้น่ะ กะอันทอดผ้าป่าไปนี่ต๋อนตี้อันปี๋ใหม่นี่ครับ ได้เต้าใด ได้ 70,000 ป๋ายแล้ว โอ้ เออ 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 วัดแถมได้ วัดนั้นได้น้อยๆ นึ่ง 60,000 ป๋าย จ้า จ้า ก็อันมีโอกาสไปลำปางก็จะไปแวะหาอยู่ เพราะว่าอันจะเยียะหยังจ้วยแหมได้พ่องเนาะป้อเนาะ เออ ครับผม หันคณะกรรมการเปิ้นนั้นตั้งอกตั้งใจ๋ก็ดีใจ๋เปิ้นเนาะ กรรมการ ครับผม เออ เอากั๋นเป๋นกั๋นดี บอกหื้อหมู่พันโรงครับ ท่านอันนี้ก็เนี่ยหมู่ครูเปิ้น ครับ เปิ้นก็ว่า เออ เปิ้นจะมาเมื่อใดเนี่ย แต่ต๋อนนี้เฮาจะทำเรื่องราวของโรงเรียนของเฮาหื้อแล้วก่อน เดี๋ยวจะใดก็อาจจะไปช่วงเข้าพรรษา ก็อาจจะไปแอ่วหาก็ได้ช่วงนั้นเนอะ ก่อยจัดกิจกรรมหยังเอา จ้าป้อ ครับผม เออ สาธุนะป้อนะ เวลาหมดพอดีละเนอะ จ้า เวลาหมด หมดเวลา อนุโมทนาบุญกับป้อ เอ้า ศรัทธาญาติโยมทุกท่านทุกคนเนาะ เวลาวันนี้มันหมดแล้ว 19:58 แล้ว ก็ขอหื้อทุกท่านตี้ติดต๋ามรับฟังรายการสารธรรมยามค่ำ ในยามค่ำยามแลงวันนี้ หื้อต้านเจ้าตังหลายมีความสุขความเจริญกั๋นกู้คู่กู้คน อย่าได้มีโรคภัยไข้เจ็บเกิดขึ้นในต๋นในตั๋ว หื้ออยู่ดีมีสุข หิมาปันมาก้าหื้อปันได้เน่อ